సామ్రాజ్యం నెత్తిన గుట్టులు ముట్టలు పెట్టుకుని వర్తకం పేరిట ఊరూరా తిరిగినప్పుడు ఎక్కడుంది బ్రిటిష్ సామ్రాజ్యం? గిడ్డంగులు కట్టుకోవడానికి ఇంత చోటు చాలని మా చంద్రగిరి రాజు దగ్గర జోలు పట్టుకుని వెళ్ళినప్పుడు ఎక్కడుంది రదర్ఫోర్డ్ మీ బ్రిటిష్ సామ్రాజ్యం? రదర్ఫోర్డ్ పొరపాటును కూడా ఆలోచించవద్దు. ఇది నా మాతృభూమి. ఇక్కడ మట్టి పవిత్రం, గాలి పవిత్రం, నదులు కొండలు సమస్త పవిత్రం. ఈ జన్మకే కాదు 1000 జన్మలకి నీ పుణ్యపుణ్యుడు పుడతా. నా ప్రజా సంరక్షణ నేను పాటుపడతాను. స్వరాజ్యం గురించి పుచ్చుకునే పక్షం కాదు, పోరాటిగా చేసే హక్కు. ఇంకెవరది సంపన్నులు మేధావులు అనుభవించే స్వరాజ్యం కాదు, అట్టడుగు ఉన్న మనిషి కూడా స్వేచ్ఛ వారిని పీల్చుకునే స్వరాజ్యం. ఎక్కడ భయానికి తావులేదో, ఎక్కడ ప్రతి మనిషి తలెత్తును తిరగగలడో, ఏది రాగ ద్వేష అసూలకు అతీతమైన సంఘమో అలాంటి సంఘ రామరాజ్యాన్ని నేను కోరుతున్నాను. ఎండకు ఎండుతూ వానకు తడుస్తూ రాయింబో శ్రమించిన ఒక్కర పూట అన్నానికి నోచుకుని అభాగ్యులు నా ప్రజలు చాలీ చాలను బట్టలు శరీరాన్ని కప్పలేకపోతే అవమాన భారం సిగ్గుపడు తిరిగే నా చెల్లెళ్ళు తల్లి పాలు లేక త్రాగడానికి కనీసం గంజి కూడా లేక ఏడ్చి ఏడ్చి సొమ్మెసిల్లిపోయే పసి బిడ్డలు వాళ్ళని చూసి ఆవేశపడక ఆవేదన పడక నీతో మంత్రాచైనా నీ దుష్టరాజ నా జాతిని సర్వనాశనం చేసింది రదర్ఫోర్డ్. ఈ కన్నిటిలో కరిగిన ఈ గుండె కరుడు కట్టింది, మీ పాలనపై పగపట్టింది. రేగునగ్ని జ్వాల చల్లరదు, మీ అధికారం అంతమయ్యేంత వరకు, ఆఖరి తల ప్రాణం మీ గడ్డ వదిలి పారిపోయేంత వరకు ఈ నిప్పుటెరలే రక్త వర్షాలే జీవన మరణ పోరాటమే. ఒక్క సీతారామరాజు చనిపోతే లక్షలాది సీతారామరాజులు ఉద్భవిస్తారు. ఒక్కొక్కడు ఒక్కొక్క విప్లవ వీరుడై విజృంభించి బ్రిటిష్ సామ్రాజ్యపు నుదిని పెళ్లగిస్తారు. సీతారామరాజు ఒక వ్యక్తి కాదు, సమూహ శక్తి, సంఘాల వేరి, స్వాతంత్ర నినాదం, స్వేచ్ఛ మారుతం. మట్టిలో మట్టినాయ్, నీటిలో నీటినాయ్, నా ప్రజల ఊపిరిలో ఊపిరినాయ్, మనసుల్లో భావన్నాయ్, హృదయాల జ్వాలనాయ్, నా జాతి జనులు పాడుకునే సమర గీతన్నాయ్. సామ్రాజ్యవాద శక్తులు